క్రీస్తు యేసునందు ప్రియమైన విశ్వాసులారా, ప్రియ సంఘమా, పరిశుద్ధుడైన యేసుక్రీస్తు శుభనామమున మీకు వందనాలు తెలియజేస్తున్నాను. ఎప్పుడు కూడా ఫిర్యాదు చేసే స్వభావం ఇది క్రైస్తవులకు, మనలాంటి విశ్వాసులకు ఉండకూడదు. ఫిర్యాదు చేయడము, కంప్లైంట్ చేయడం అనేది ఉండకూడదని ప్రభువు చెప్తున్నాడు. ఈ ఫిర్యాదు చేసేటువంటి స్వభావము సాతానుకు చెందింది. ఆదాము ద్వారా సాతాను శోధనను ఈ ప్రపంచంలోనికి సాతాను తీసుకొచ్చాడు కాబట్టి, ఆదాము ద్వారా పాపం ప్రవేశించింది కాబట్టి ఆ పాపములో ఒక భాగము ఫిర్యాదు చేసే స్వభావం. మీరు గమనించవచ్చును, కలెక్టర్ ఆఫీస్ దగ్గర కానీ లేక వేరే వేరే చోట్ల కంప్లైంట్ బాక్స్లని ఉంటాయి. ఒక మంచి ఆఫీసర్ ఎవరైనా ఉంటే వాడిని పడగొట్టేయడానికి క్రైస్తవ ఆఫీసర్లు ఉంటే కంప్లైంట్లు పెడుతూ విసిగించేస్తూ ఉంటారు పై అధికారులను, అధికారి మీద తీవ్రమైనటువంటి చర్య తీసుకోమని. దానికి ఎవరో కాదు ఉదాహరణ, నేనే ఉదాహరణ. ఉద్యోగం చేస్తున్నప్పుడు తట్టుకోలేక ఒక క్రైస్తవుడు, చర్చ్ నడిపేటువంటి క్రైస్తవుడు ప్రభుత్వ ఉద్యోగిగా ఉండటం, అందులో ఒక పెద్ద పొజిషన్లో ఉండడం నచ్చక అనేక మంది ఫిర్యాదులు, తప్పులు లేకపోయినప్పటికీ ఫిర్యాదులు చేయడం, ఇది సాతాన్ నైజం. ఇది క్రైస్తవులకు ఇలాంటి నైజము ఉండకూడదు. అదే విధముగా ప్రతి దానికి కూడా నెగిటివ్గా ఆలోచించడం, అన్నీ కూడా నెగిటివ్ సెన్స్లో. దీన్నే మనము పెసిమిస్టిక్ అని కూడా అంటూ ఉంటాం. అలాగే పాజిటివ్ థింకింగ్ అంటే అనుకూలంగా ఆలోచించడం, మంచి జరుగుతుంది, ఆప్టమిస్టిక్. ఈ ఎన్నటికీ ఇంకా మంచి జరగదు అనేటువంటి ఆలోచన ప్రతికూల ఆలోచన, ఇది కూడా సాతానుది. దీన్ని మనము ఈరోజు చర్చించబోతున్నాం. యోబు గ్రంథము 1వ అధ్యాయము 6 నుంచి 12 వరకు బాగా చదవగలిగిన వాళ్ళు ఒకళ్ళు తెలుగులో చదవండి. దేవదూతలు యెహోవా సన్నిధిని నిలుచుటకే వచ్చిన దినమొకటి తటస్థించెను. ఆ దినమున అపవాదియగు వాడు వారితో కలిసి వచ్చెను. యెహోవా, నీవెక్కడి నుండి వచ్చితివని వానిని అడుగగా, అపవాది, భూమి మీద ఇటు అటు తిరుగులాడుచు అందులో సంచరించుచు వచ్చితిని అని యెహోవాకు ప్రత్యుత్తరమిచ్చెను. అందుకు యెహోవా, నీవు నా సేవకుడైన యోబు సంగతి ఆలోచించితివా? అతడు యథార్థ వర్తనుడును న్యాయవంతుడును నై దేవుని యందు భయభక్తులు కలిగి చెడుతనము విసర్జించిన వాడు. భూమి మీద అతని వంటి వాడెవడునూ లేడు అని అడుగగా, అపవాది, యోబు ఊరకయే దేవుని యందు భయభక్తులు కలవాడాయన. నీవు అతనికిని అతని ఇంటి వారికిని అతనికి కలిగిన సమస్తమునకును చుట్టూ కంచె వేసితివి గదా. నీవు అతని చేతి పనిని దీవించుచుండుట చేత అతని ఆస్తి దేశంలో బహుగా విస్తరించి ఉన్నది. అయినను నీవు ఇప్పుడు నీ చేయి చాపి అతనికి కలిగిన సమస్తమును మొత్తిన ఎడల అతడు నీ ముఖము ఎదుటనే దూషించి నిన్ను విడిచిపోవునని యెహోవాతో అనగా, యెహోవా, ఇదిగో అతనికి కలిగిన సమస్తమును నీ వశమున ఉన్నది, అతనికి మాత్రం ఏ హానియు చేయకూడదని అపవాదికి సెలవీయగా వాడు యెహోవా సన్నిధి నుండి బయలు వెళ్ళెను. థ్యాంక్ యూ. ఇక్కడ ఈ వచనాల్లో, ఈ 6 వచనాల్లో జరిగినటువంటి సంఘటన ఏంటంటే, పరలోకములో యెహోవా దేవుడు ఉండి ఉండగా ఆయన సన్నిధికి దేవదూతలు నిలుచుంటుటకు వస్తున్నారు. దేవదూతల పని ఏంటంటే ఆయన సేవించడం, స్తోత్రాలు తెలియజేయడం. సెరూబులు, కెరాపులు, దేవదూతలు ఆయన ఎప్పుడు నిత్యము, అనుదినము ఎప్పుడు స్తుతిస్తూనే ఉంటారు. ఆ ప్లేస్లోకి ఒక బ్లాక్ షీప్ లాగా అపవాది కూడా వచ్చాడు.
అంటే దేవుని సన్నిధిలోకి అపవాది రాడు అనేటువంటిది లేదు ఈ వాక్యం చదువుతా ఉంటుంటే. అపవాది నాశనం అయిపోయే వరకు కూడా వాడు కనిపించకుండా సజీవుడిగానే ఉంటాడు. దేవుని సన్నిధికి వచ్చాడు. ఏమయ్యా అపవాది, ఎక్కడి నుంచి వచ్చావేటని దేవుడు అడిగాడు. ఇదివరకు అయితే దేవాది దేవుడు పరలోకము నుండి అపవాదిని గెంటివేయక ముందు దేవుని సేవ చేసేటువంటి వాడు. ఆ మ్యూజిక్ దేవునిని స్తుతించడంలో మ్యూజిక్ కూడా ఆర్గనైజ్ చేశాడని కొంత అంటా ఉంటారు. కానీ దేవుని కంటే గొప్పగా నేను ఎక్కిపోవాలి అనుకున్నప్పుడు తేజో నక్షత్రమా అని అనుకున్నప్పుడు కిందకి తోసివేయబడ్డాడు. అంటే దేవునికిని అపవాదికిని పరిచయం ఉన్నది. అతను కూడా భూమి మీదకి త్రోసివేయబడక పూర్వము యెహోవా సన్నిధిలో ఆ త్రోసివేయబడక మునుపు యథార్థవాదిగా ఉన్నట్లుగా బైబిల్లో మనం చూసాం. ఏమయ్యా అపవాది, ఎక్కడి నుంచి వచ్చావేటయ్యా అంటే, నేను భూమి మీద నుంచి అటు ఇటు తిరుగుతూ, అంటే అపవాదికి తన యొక్క దురాత్మలు ఎప్పుడు కూడా కూడా ఉంటారు. అపవాది నాశనం జరగలేదు. అందుకనే కొంతమంది ప్రార్థన చేసుకునేటప్పుడు అపవాదికి అనంత నాశనము కలుగును గాక, యేసు రక్తము చేయమని చెప్తా ఉంటారు. మంచిదే, చెప్పుకోవచ్చు. ఈ అపవాది నేను భూమి మీద అటు ఇటు తిరుగుతూ వచ్చాను. వాడి పని ఏంటంటే శోధించడం. గర్జించే సింహం వల్లే తిరుగుచూ నరులను, భక్తి గల వారిని వంచనకు గురి చేసి ఏదో విధముగా క్రైస్తవులనే వారిని విశ్వాసం నుంచి తప్పించి నరకానికి తోసివేయాలని ఎప్పుడు శోధనలు పెడుతూ ఉంటాడు. 8వ వచనంలో యెహోవా దేవుడు అంటాడు, నా సేవకుడైన యోబు గురించి చూసావా ఎప్పుడైనా? అతడు చాలా యథార్థవంతుడు, న్యాయవంతుడు, బ్లేమ్లెస్, అప్రైట్, దేవుని యందు భయభక్తులు కలిగిన వాడు, చెడును అసహించుకునేవాడు, సాతాను అసహించుకునేవాడు. చెడు అంటే సాతాను అని అంటాడు. అంటూ దేవుడు భూమి మీద అతని వంటి వాడెవడనూ లేడు అని యోబు గురించి చెప్తాడు. మరి భూమి మీద మన సంఘస్థులు ఎలాంటి వారు అని మన సాక్ష్యాలు ఆయన దగ్గర ఉన్నవి. దేవాది దేవుని దగ్గర భయభక్తులు కలిగి ఉందాం. ఈ సాతానుడు ఏమంటాడంటే, యోబు ఎందుకు భయభక్తులు కలిగి ఉన్నాడు అని అనుకుంటున్నావు యెహోవా దేవా? కారణం ఏంటో తెలుసా? నీకు తెలీదు కారణము? యోబు ఎందుకు భయపడుతున్నాడు నువ్వంటే అన్నదానికి కారణం ఏమనగా, నీవు అతనిని, అతని ఇంటి వారిని, అతను కలిగిన సమస్తాన్ని నష్టము జరగకుండా ఒక కంచె వలె వేసేసావు, ఒక హెడ్జ్ వేసేసావు, చుట్టూ కంచెలాగా వేసావు. అతను ఏం పని చేసినా దీవిస్తున్నావు. అందువల్ల అతని ఆస్తి విస్తరించి ఉన్నది. అంటే ఆస్తి విస్తరించి ఉంది, ఆరోగ్యం ఉంది. దేవుడు అతన్ని ఆశీర్వదిస్తున్నాడు. ఎందుకంటే అతని ఆస్తి పోకుండా, అతని సంతానము నష్టపోకుండా, అతనికి ఏ విధమైన వ్యాధులు లేకుండా నువ్వు ఆశీర్వదిస్తున్నావు. కాబట్టే నీ యందు భయభక్తులు కలిగి ఉన్నాడని ఒక కంప్లైంట్ పడేశాడు. వెంటనే మరి ఇంకొక మాట ఏమన్నాడంటే, ఈ అతనికి కలిగినటువంటి సమస్త ధనము, సమస్తమైనటువంటి చిల్డ్రన్, వాళ్ళ యొక్క ఆస్తులు, వారి యొక్క పశు సంపద, వారి యొక్క ధనము, ఇవన్నీ కూడా నువ్వు తీసివేయి. అప్పుడు నీ ముఖము ఎదుటనే దూషించి నిన్ను విడిచి వెళ్ళిపోతాడని యెహోవాతో ఫిర్యాదు చేసి సవాలు చేసినట్లుగా మనం ఇక్కడ చూస్తున్నాం. ఇక్కడ మనము గమనిస్తున్నట్లయితే సవాలు సాతానుకుని దేవాది దేవునికి ఒక సవాలు లాంటిది జరిగింది. అయితే నువ్వు పని చేయి, నువ్వు వెళ్ళిన తర్వాత అతన్ని నువ్వు పరీక్షలకు గురి చేసుకో, కానీ
అతనిని నువ్వు ప్రాణము తీయకూడదు, హాని చేయకూడదని యెహోవా దేవుడు పంపించాడు. తర్వాత యోబు ఏమైందో మీకు తెలుసు. పిల్లలు చనిపోతారు, ఆస్తి పోతుంది, ఇవన్నీ కూడా. ఆ తర్వాత అతనికి చర్మ వ్యాధి భయంకరమైనది వస్తుంది. యోబు స్నేహితులు వాళ్ళు కూడా దూషిస్తారు. తర్వాత ఈ విధంగా భార్య కూడా నువ్వు దూషించు, నీ దేవుడని యెహోవాను దూషించి నువ్వు మరణం అయిపోని అంటది. అదంతా కూడా మనకు తెలుసు. వీటి నుంచి మనం తెలుసుకునేటువంటి విధానం ఏంటి? సాతానుడు ఎవడు భయభక్తులు కలిగి ఉంటున్నాడో వాడి మీద దేవాది దేవుని దగ్గర ఫిర్యాదు చెప్తాడు. వాడికి ఆరోగ్యం ఇచ్చావు, వాడికి సంపద ఇచ్చావు, వాడికి మనశ్శాంతిని ఇచ్చావు. ఇది ఒక రకమైనటువంటి ఫిర్యాదు. ఈ ఫిర్యాదులు మానవులకు కూడా భార్య మీద భర్తకు అనుమానం, భర్త మీద భార్యకు అనుమానం, ఒకరినొకరు దూషించుకోవడం, కంప్లైంట్స్ సహజంగా ఒక గృహంలో ఇలాంటివి జరుగుతూ ఉంటాయి. కాబట్టి ఫిర్యాదు చేయడం అనేది సాతాను లక్షణము, క్రైస్తవ స్వభావము కాదని మనం గుర్తెరగాలి. కాబట్టి ఫిర్యాదు చేసేటువంటి స్వభావం నుంచి, ఈ ఆదాము స్వభావం నుంచి, ఈ పాపపు స్వభావం నుంచి, ఈ సాతాను స్వభావం నుంచి మనము భిన్నముగా ఆలోచించడానికి కొంత ట్రైనింగ్ పొందాలి. దాని కొరకే వాక్యం వింటూ ఉంటాం, దాని కొరకే చర్చ్కి వెళ్తూ ఉంటాం. నెగిటివ్ థాట్స్ వస్తూ ఉంటాయి మనకి. ప్రతిదీ కూడా నెగిటివ్ థాట్స్. ఈ నెగిటివ్ థాట్స్ వల్లనే సైకాలజిస్టులు ఏమంటారంటే మనిషి డిప్రెషన్ గురయ్యి, వాడు సైంటిస్ట్ అయినా, విద్యార్థుడైనా, గొప్పవాడైనా, వాడు నిరాశ నిస్పృహలకు గురయ్యి ఆత్మహత్యలకు గురవుతున్నారు అన్న వాదన కూడా ఉంది. అంటే ఇఫ్ యు ఫీల్ డిప్రెషన్ ఎందుకు? నువ్వెందుకు డిప్రెషన్ అంటే నెగిటివ్గా థింకింగ్ అవుతాను. నేను ఏం చేసినా నాకు జరగట్లేదు, నా మీద అందరూ అసూయపడుతున్నారు, నా మీద ప్రతి వాళ్ళు కూడా ఫిర్యాదులు చేస్తున్నారు. ఒక ఆఫీసర్ అలాగ అనుకుంటే వాడు పని చేయలేడు. ఇప్పుడు చూడండి, ముఖ్యమంత్రులుగా ఉన్నవారు, ప్రధానమంత్రులుగా ఉన్నవారు, ఇప్పుడు మనము వార్తలు చూస్తూ ఉంటుంటే వారి మీద దుమ్మెత్తి పోస్తూ ఉంటారు. పర్సనల్ లైఫ్లో కూడా ఎంటర్ అయిపోయి వారికి ఉండేటువంటి ఆ యొక్క విమర్శలు అంటేనే ఫిర్యాదులు, అన్నీ కాదు. మరి ఇంకా వాళ్ళు ఎలా తట్టుకున్నారంటే వాటిని పట్టించుకోరు విమర్శల్ని. క్రైస్తవులు అయితే దేవుని మీద గురి పెడతారు. కాబట్టి మనము క్రైస్తవులముగా ఈ స్వభావాన్ని తొలగించుకోవాలి. మనలో కూడా చాలా స్వభావం ఉంటుంది. ఈ కంప్లైనింగ్ నేచర్ ఉంటుంది, నెగిటివ్ థింకింగ్ ఉంటుంది. ఈ కంప్లైనింగ్ నేచర్ లేకుండా ఉండేటువంటి విధముగా మనం ఒక రకమైనటువంటి తర్ఫీదు పొందాలి. అదే విధముగా దేవుని బిడలముగా, ఆశాజీవులుగా మనకి నిరీక్షణ ఒకటి ఉంది కదా. ఈ లోకయాత్ర ఎప్పుడో అప్పుడు అవుతుంది. ఆయుష్ అయిపోయిన తర్వాత లోకయాత్ర తర్వాత మనకు శాశ్వతమైన జీవితాన్ని ఇస్తానని యేసయ్య మనకు వాగ్దానం చేశాడు. ఈ వాగ్దానము వల్ల మనం ఎంతో సంతోషంగా ఈ లోకంలో జీవించాలి. ఈ లోకము శాశ్వతమని అనుకుని ఈ లోకంలోనే ప్రతిదీ కూడా నాకు హాయినిస్తుందని అనుకునేవాడు నిరాశపడిపోతాడు. ఈ లోకం శాశ్వతం కాదు. మనం యోబే అంటాడు, ఈ లోకములోనికి నేనేమీ తీసుకుని రాలేదు, ఈ లోకము నుండి నేనేమీ తీసుకుని పోలేను, కాబట్టి సంతోషములోను దుఃఖములోను కూడా నా దేవుడైన యెహోవాని స్తుతిస్తాను. అదొకటే మనకి దేవుడు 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 ఒక్కటే అనేది గురిగా ఉండాలి. ఈ మధ్య నేను ఒక టెస్టిమోనీ ఆఫ్ లతా మంగేష్కర్ చూశాను. గొప్ప సింగర్, 92 years ఆమె బ్రతికి మొన్ననే కాలం చేశారు. నాకు అత్యంత విలువైనటువంటి ఆభరణాలు ఉన్నాయి, కోటాను కోట్ల ఆస్తి ఉంది. ఈ హాస్పిటల్ ఈ బెడ్ మీద నేను డ్రెస్ వేసుకోలేకపోతున్నాను, మంచి డ్రెస్ వేసుకోలేకపోతున్నాను. వారు ఇచ్చేటువంటి హాస్పిటల్ దుస్తులు వేసుకోవాల్సి వస్తుంది. నాకు ఒక అంతఃపురం లాంటి బంగ్లా ఉంది. ఈ చివరి నుంచి ఆ చివరికి, ఆ చివరి నుంచి ఈ చివరికి నడిస్తే రోజంతా గడిచిపోతుంది. ఎంతో ఆహ్లాదమైనటువంటి వాతావరణం ఉంది నాకు. ఈ హాస్పిటల్లో ఇప్పుడు ఈ 4 గదుల మధ్య నేను ఉంటున్నాను. చక్కగా నేను తిరుగుతూ అటు ఇటు
ఉంటూ నేను దేనిని పట్టించుకోకుండా నా జీవితం మీద నాదే అన్న విధముగా నేను ఉంటూ ఉండేవాడిని. కానీ నాకు ఇద్దరు సహాయంగా ఉంటే కానీ నేను నడవలేకపోతున్నాను. ఈ లోక ఆస్తి యోబు కంటే ఎక్కువగా ఉన్నది అన్న విధముగా ఆమె రాసుకొస్తూ హాస్పిటల్లో నిర్జీవంగా పడి ఉన్నాను. ఎప్పుడో అవసాన దశలోనే ఆ పని జరగదు. అవసాన దశలోనే అది జరగదు. ఎనీ టైం వ్యాధులు, పెద్ద పెద్ద వ్యాధులు చిన్నప్పుడు రావచ్చు, మధ్యలో రావచ్చు, వృద్ధులయ్యాక రావచ్చు, యాక్సిడెంట్లు అవ్వచ్చు. నాకు యాక్సిడెంట్ అయింది అని మన వారు విశ్వాసులు ఎవరు అనుకోకూడదు. నేను వ్యాధిగ్రస్తున్నయ్యానని దేవుని మీద కంప్లైంట్ చేయకూడదు. ఇంతకంటే భయంకరమైన వ్యాధులు వచ్చాయి కదా, ఇంతకంటే కాలు విరిగిపోయి చెయ్యి విరిగిపోయింది అని అనుకునేవాడు నేను యాక్సిడెంట్లో మరణము కాలేదు కదా అని దేవునికి స్తుతులు చెల్లించాలి. అది క్రైస్తవ జీవన విధానం. అది జీవిస్తామా లేదా అన్నది వేరే క్వశ్చన్, కానీ మనమంటూ ప్రయత్నం చేయాలి ప్రియమైన వాళ్ళ. అందువల్ల బైబిల్లో ఏమన్నాడంటే మీ మనస్సు మారిపోవాలి, నూతనంగా రూపాంతరం చెందాలి అంటున్నాడు. అదే విధముగా నిజమైన, శ్రేష్టమైన, సరి అయిన, స్వచ్ఛమైన, మనోహరమైన లేదా ప్రశంసనీయమైన వాటి గురించి ఆలోచించండి. లోకాశులు అందరికీ ఆలోచన చేయాలని అనిపిస్తూ ఉంటుంది. లోకంలో ఉండేటువంటి ప్రతీది కూడా నేత్రాశ, జీవపుడంబము ఇవన్నీ కూడా మాకు కావాలనిపిస్తుంది. కానీ అది కొంతకాలం మట్టుకే ఆ ఆశ అనేది వాటి మీద ఉంటుంది. ఏ రోగం వచ్చినా, కుటుంబ సమస్యలు ఉన్నా, భార్యాభర్తల మధ్య విభేదాలున్నా, ఈ విధముగా మా ఆశలు నెరవేర్చుకోవడానికి కూడా అవకాశం ఉండదు కొంతమందికి. మనము దురాశలు నెరవేర్చుకోవడానికి ప్రయత్నము చేయకూడదు. మనం ఒక రిఫార్మ్డ్ పర్సనాలిటీగా ఉండాలి. బిలములో బాటంలెస్ పిట్లో సాతానుడు 1000 ఏండ్ల పరిపాలన ముందు వేయబడతాడు, తర్వాత తీసివేయబడతాడు. వీడు ప్రపంచంలో ఉన్నంత కాలము కూడా మానవునికి శోధన, పడిపోవడము, భక్తులైన వారు కూడా పడిపోయేటువంటి పరిస్థితిని వీడు కలగజేస్తూ ఉంటాడు. ఇప్పుడు ప్రస్తుతం కూడా లోకములో సాతానుడు ఉన్నాడు, శోధిస్తున్నాడు. ఆ సాతానుడే పాత నిబంధన కాలంలో యోబు గ్రంథములో రాయబడినట్లు దేవుని సన్నిధిలోకి వెళ్ళి ఇదిగో చర్చ్ ఆఫ్ గాడ్ వాళ్ళు ఎలాగుంటున్నారు, ఇలా జరుగుతుంది, ఇలా జరుగుతుంది అంటే నువ్వేం చేస్తావో చేసుకో, నా కృప వాళ్ళ మీద ఉంటుందని దేవుడు చెప్తాడు. ఎందుకంటే మనం దేవుని బిడ్డలం. యేసుక్రీస్తు రక్తం చేత మనము కడుగబడి విమోచించబడి శుద్ధీకరింపబడి రక్షింపబడిన జనులము. అందుకనే ఆ ఫెలోషిప్ మానకుండా చర్చ్కి వెళ్తూ ఉండాలి. ఏదో చర్చ్కి వెళ్ళిపోతాము, మనం ఆ చర్చ్కి వెళ్ళిపోతే అన్ని చర్చిలో ఒకటి కాదు సుమా. మన చర్చ్ ఆఫ్ గాడ్ ఈజ్ ఎ సెపరేట్ టైప్. దేవునికి విలువిచ్చి దేవునికే సమస్త మహిమ, ఘనత, ప్రభావములు చెల్లించేటువంటి విధానము మనం అలవాటు చేసుకున్నాం. అందుకనే దేవుని సంఘాలలో ఇష్టమైనటువంటి పరిచర్య, దేవునికి ఎంతో అనుకూలంగా ఉండేటువంటి పరిచర్య, అది మనకు ఆశీర్వాదాన్ని తెచ్చిపెడుతుంది. ఇఫ్ యు డోంట్ గో టు ద చర్చ్కి వెళ్తుంటే ఏదో చర్చ్కి వెళ్ళిపోతే ఏ సంగీతమో, గొడవలో, డేకన్ల మధ్య గొడవలో, లేకపోతే పాస్టర్కి సభ్యుల మధ్య గొడవలో, కొట్లాటలో, పోలీసులు, ఈ టైప్ ఆఫ్ థింగ్స్ సాటన్ చర్చ్లోకి ఎంటర్ అయిపోయాడు. అదేవిధంగా అబద్ధ ప్రవక్తలుగా పాస్టర్లను మార్చేసి వాళ్ళ శారీరక ఆశలు నెరవేర్చుకోవడానికి, అదే విధముగా డబ్బు సంపాదనకి చర్చ్ను వాడుకుంటున్నారు కొంతమంది. అందరూ కాసమా. నీవు ఒక సంఘానికి వెళ్ళకపోతే, ఒక సహవాసంలో ఉండకపోతే డెవిల్ విల్ గెట్ యు. సాతానుడు నిన్ను స్వాధీనం చేసుకుంటాడు. బీ కేర్ఫుల్. రోమీలకు రాసిన పత్రిక 12వ అధ్యాయం 2వ వచనంలో అంటాడు, ఈ లోకములో ఉండేటువంటి మర్యాద నీకు అనవసరము, దాన్ని నువ్వేం పాటించుకో. ఏది ఉత్తమమో, ఏది దేవునికి అనుకూలమైనదో నీకు తెలుసు. అది దేవుని చిత్తములో ఏది ఉన్నదో నీకు తెలుసు.
వాటిని తెలుసుకుని నువ్వు మనసు మారి ఒక న్యూలీ ట్రాన్స్ఫార్మ్డ్ క్రిస్టియన్గానే ఉండాలి. క్రైస్తవులుగా మనం ఉండాలి అంటే ఏంటి? ఎందుకు క్రైస్తవులుగా ఉంటారు చాలామంది? ఎందుకు విశ్వాసులుగా ఉంటారు అంటే ఇవన్నీ పాటించాలి, వాక్యం వినాలి. వాక్యం గద్దిస్తూ ఉంటుంటే రెండంచుల కట్గా మూలులను కూడా విభజించిపోద్ది. కొంతమందికి ఇష్టం ఉండదు వాక్యం. ఎందుకు ఇష్టం ఉండదు అంటే ఈ మాటలన్నీ కూడా మన మైండ్లోకి వెళుతూ ఉంటుంటే బాధ అనిపించేస్తూ ఉంటుంది ఈ వ్యతిరేకులకు. కొంత గిడియన్స్ అనేవారు బైబిల్స్ని స్కూల్లోకి కళాశాలలోని పంచుతూ ఉంటారు. పూర్వకాలం నేను కూడా ఆ పని చేస్తుండేవాడిని ఫ్రీగా. కొంతమంది తీసుకునేవారు కాదు విద్యార్థులు. కారణం ఏంటంటే నేను అడిగేవాడిని, ఎందుకు తీసుకోవట్లేదంటే మై పేరెంట్స్ టోల్డ్ మీ నాట్ టు టచ్ బైబిల్. టచ్ చేయకూడదు బైబిల్ని, ఈ బైబిల్ని టచ్ చేయకూడదు అని నాకు చెప్పారు. ఎందుకు టచ్ చేయకూడదు అని ఆలోచన చేస్తే బైబిల్లో ఉండే వాక్యాలు విల్ బ్రింగ్ ట్రాన్స్ఫర్మేషన్, మనిషి యొక్క జీవితాన్ని మార్చేస్తాయి, ప్రభువు పట్ల విశ్వాసం కలిగి ఉండేటట్టు చేస్తాయి. ఈ లోకపు ఆశలు వ్యర్థము, ఈ లోకపు కోరికలు వ్యర్థం అనేది చెప్పేస్తూ ఉంటుంది. కనుక అది దాన్ని టచ్ చేయొద్దు మీరు. మరి క్రైస్తవులు అలా ఉండకూడదు కదా ప్రియమైన వాళ్ళారా. ఈ లోకంలో మనము మార్పు చెందాలి. నేను కూడా వాక్యాల్లో ఎప్పుడు చెప్తున్నాను, ప్రయత్నం చేయండి, ప్రయత్నం చేయండి, ప్రయత్నం చేయండి. ఇప్పుడు నేను వాక్యము మీకు ఇలాగా అనర్గళంగా చెప్పగలుగుతున్నాను. ఎన్నో సంవత్సరాల అనుభవం. అలాగే యంగ్ పీపుల్ చెప్తా ఉంటాను, వాక్యం చెప్పండి చెప్పండి అని. అనుభవం మీద మనకి కొంత అభ్యాసం చేసినట్లయితే కొంత తరబిది వస్తుంది. ఒక క్రికెటర్ ఉన్నాడు, క్రికెటర్ వెళ్తాడు, వెళ్ళి ఒకేసారి సిక్స్లు కొట్టేద్దాము, సెంచరీలు కొట్టేద్దాం అంటే దాని వెనక ఎంతో కృషి ఉంటుంది. ఎన్నో రోజులు వాడు చిన్నప్పటి నుంచి ప్రాక్టీస్ చేస్తూ ఉంటుంటే ఒక మంచి క్రీడాకారుడుగా ఆ క్రీడా స్థలంలో వాడు రాణిస్తాడు. నువ్వు ఒక మంచి లెక్చరర్, మంచి టీచర్ అనిపించుకోవాలనుకుంటే, బెస్ట్ టీచర్ అనిపించుకోవాలంటే ఎన్నో సంవత్సరాలు నువ్వు కృషి చేసి విద్యార్థులను భవిష్యత్తును తీర్చిదిద్దాలి. ప్రసంగాలు చేయాలంటే ఎన్నో సంవత్సరాలు కృషి చేస్తూ, అందుకనే కృషితో నాస్తి దుర్భిక్షం అంటారు. నువ్వు కృషి చేయవు, వాక్యము చదవు, వాక్యాన్ని ఉపదేశించలేవు. కారణం యూ ల్యాక్ ద హోలీ స్పిరిట్ లీడింగ్. పరిశుద్ధాత్మ నడిపింపు నీకు లేదు, దురాత్మ నడిపింపు. సమయం వస్తే ఏ ఇంటర్నెట్లో కూర్చుందామో, సమయం వస్తే ఏది చూద్దామో అది చూద్దామో, అబద్ధాలు చెప్పి పబ్బము గడుపునే స్థితిలో క్రైస్తవ సమాజం కూడా మారిపోయింది. యువకులు అబద్ధాలు, చీటింగ్. ఇది మానుకోండి, మారండి, ట్రాన్స్ఫార్మ్. మీకు ఎవడో ఒకటి చెప్పాలి కదా. నేను మీకు చెప్పడానికి, బోధించడానికి నేను ఉన్నాను కదా. చెప్పేవాడు లేకపోతే వినేవాడు ఎవడు ఉంటాడు? వినకపోతే దాన్ని పాటించే వాళ్ళు ఎవరుంటారు? ఫిలిప్పీలకు రాసిన పత్రిక 4వ అధ్యాయం 8వ వచనంలో అంటాడు, ఈ లోకంలో అనేక విషయాలు ఉంటాయి బ్రదర్స్ అండ్ సిస్టర్స్. సహోదరులు అంటే సహోదరీమణులు కూడా ఉంటారు అక్కడ. బైబిల్లో తెలుగులో సహోదరులు అంటే సహోదరీమణులను కూడా అర్థం చేసుకోవాలి. ఏది సత్యమో మీకు తెలుసు కాబట్టి, ఏది మంచిదో మీకు తెలుసు, ఏది స్వచ్ఛమైనదో మీకు తెలుసు, ఏది ప్రేమ కలిగిందో తెలుసు, దేన్ని మీరు ఎక్కువగా ఆనందకరంగా, ఏది మీకు ఆనందకరంగా ఉంటుందో మీకు తెలుసు. వాటి మీద ధ్యానమంచండి అంటాడు. నేనేమంటానంటే, మనకి నోబుల్గా ఉండేది మన యేసయ్య. మన జీవితంలో యేసయ్య మార్గం. మన ప్యూరిటీతో ఉండేది మన యేసు ప్రభువు, ఆయన ఆరాధన. లవ్లీగా ఉండేది మనకి మన చర్చ్, మన సంఘస్థులు, మనము. వీటి గురించి మనము గొప్పగా దేవునిలో గొప్పగా ఉన్నాం మనం అనుకుని ఫీల్ అవుతూ ఉండాలి. ఇవన్నీ కూడా ఖ్యాతి కలిగినవి అని అనుకుని దాని మీద ధ్యాస ఉంచండి. అంటే ఆదివారం చర్చ్కి వెళ్ళడం, థర్స్డే నాడు ప్రేయర్కి వెళ్ళడం, డైలీ ప్రేయర్స్, సొంతగా వ్యక్తిగత ప్రేయర్లు, ఫ్యామిలీ ప్రేయర్స్, ఫెలోషిప్ ప్రేయర్స్, ఇంకా ఏమైనా బ్రదర్స్ మీట్, సిస్టర్స్ మీట్ లాంటివి ఇప్పుడు లేవు. కానీ
అలాంటివి ఉంటే అలాంటివి. ఇవి ఫిలిప్పీయులకు 4:8 రాయబడినటువంటి అన్నీ కూడా అవి మనకి సత్యములు, మాన్యములు, నాణ్యమైనవి, పవిత్రమైనవి. ఒక సినిమాకి వెళ్దాం, క్లబ్కి వెళ్దాం, పేకాడాడదాం, మందు కొడదాం, బయట తిరుగుదాం, సంతోషంగా ఫ్రెండ్స్తో గడుపుదాం అనుకునే నాశన పాత్రలు విషయాలు మీద ధ్యానం ఉంచుకోకు, నాశనం అయిపోతావు. ఐ గేవ్ అప్ కంప్లైనింగ్ అండ్ గెయిన్డ్ ఎ హోల్ న్యూ లైఫ్. నేను ఫిర్యాదు చేయడం అనేది మానేశాను, ఒక క్రొత్త జీవితము నేను సంపాదించుకున్నాను. ఒకడు అంటున్నాడు, ఈ వేళ నుంచి నా దేవుడు నాకేమీ చేయలేదని ఫిర్యాదు చేయకండి. ఇంకొక లక్షణం, అవలక్షణం ఏంటంటే, కొంతమంది సాతాను లక్షణం, మనలో కొంతమంది కూడా అలాగ ఉండవచ్చు. విస్తారంగా మాట్లాడతారు. ఏ సెల్ ఫోన్ ఎత్తారనుకోండి, ఏం మాట్లాడుతున్నారో వాళ్ళకి తెలియదు. కంటిన్యూస్గా అలా మాట్లాడడం, గంటల గంటలు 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 గంటల విస్తారమైన మాటల్లో సిన్ ఉంటుందని రాశాడు. టూ మచ్ టాక్ లీడ్స్ టు సిన్. ఎక్కువ మాట్లాడకుండా. పెదవులను మూసుకునేవాడు బుద్ధిమంతుడు. నోరు మూసుకుని ఉండేవాడు బుద్ధిమంతుడు అని చెప్తున్నాడు. నేనేమంటానంటే, కట్టే కొట్టే తెచ్చే. కట్టే కొట్టే తెచ్చే అంటే బి షార్ట్ అండ్ షార్ప్. నువ్వేం కన్వే చేయాలనుకుంటున్నావు అది చెప్పేయి. గంటల తరబడి సుదీర్ఘ ప్రసంగం చేయకుండా. ఒక ప్రఖ్యాత మానసిక వైద్యుడు రాజమండ్రిలో ఉన్నారు, ఎప్పటికీ ఉన్నారు. ఆయన్ని కాలేజీలో ఫంక్షన్ పిలిస్తే చివరికి వీళ్ళు మాట్లాడి మాట్లాడి అందరూ కూడా మైక్ ఇస్తే వదలరు కదా రాజకీయ నాయకులు, వీళ్ళంతా కూడా కంటిన్యూగా మాట్లాడి మాట్లాడి ఇంక చివరికి లంచ్ టైం వచ్చేసింది. ఆ సైక్రియాట్రిస్ట్ గారిని మాట్లాడమని, అయ్యా సమయం లేదు మాట్లాడండి అంటే, డోంట్ వరీ అని ఆ మానసిక వైద్యుడు 2 మాటలు మాట్లాడి ముగించేశాడు. బీ గుడ్ డియర్ స్టూడెంట్స్ అండ్ ఫ్రెండ్స్, బీ గుడ్, డూ గుడ్. మంచిగా జీవించండి, దేవునికి ఇష్టలుగా జీవించండి. డూ గుడ్, సమాజానికి మంచి చేయండి. నువ్వు దేవుడికి మంచి చేయకపోతే సమాజానికి మంచి ఏం చేస్తావు? నువ్వు నీ కడుపే నీకు దేవుడిలాగా అనిపిస్తూ ఉంటుంటే. బట్ వన్ డే యూ విల్ గెట్ ఎ లెసన్. యాకోబు రాసిన పత్రిక 3వ అధ్యాయము 8-10 ఏముందంటే, ఏ నరుడు నాలుకను సాధు చేయనేరడు. ఈ నాలుక ఎగిరెగిరి పడుతుందంట. మరణకరమైన విషముతో నిండినది, అది నిరర్గళమైన దుష్టత్వమే. చూడండి, ఒక్కొక్క మాట కొంతమంది మాట్లాడుతూ ఉంటుంటే ఎదుటి వాడిని హర్ట్ చేసేస్తుంది, బ్లడ్ ప్రెషర్ గురయ్యే విధంగా చేసేస్తారు, రోజంతా మానసిక వేదన పొందే విధంగా చేస్తారు. నరుని నాలుక అటువంటిది. క్రైస్తవులకి అలాంటి పద్ధతి ఉండకూడదు. మృదువైన మాట కోపమును చల్లార్చును. ఒక నిజంగా నువ్వు హర్ట్ చేసావు అనుకో, సారీ అని చెప్పడము, ఎక్స్క్యూజ్ అని చెప్పడము, భార్యను భర్త సముదాయించుకుంటే ఆ సమస్య వెళ్ళిపోతుంది. దిస్ టంగ్ ఈజ్ వెరీ సిన్ఫుల్. ఒక్క నోటి నుంచే ఆస్వాదం. ఒకరిని మనము ఆస్వాదిస్తాం, కొన్ని సమయాల్లో శపిస్తూ ఉంటాం. దేవుని పోలిగిన మనుషులు పుట్టారని దేవుడు అంటా ఉంటుంటే, దేవుణ్ణి మనం స్తుతిస్తూ ఉంటాం ఈ నాలుగుతోనే. కొంతమంది మనకి ఇష్టం లేని వారిని శపిస్తూ ఉంటాం. దిస్ ఈస్ బ్యాడ్. ఎలాగ ఉండకూడదు మనం. నరుడు దేవుని స్వరూపమునందు సృష్టింపబడిను. దేవానికి స్తుతులు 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 అంటాం, ఇంటికెళ్ళాక ఏ పక్క వాడినో లేకపోతే ఇంట్లో వాడినో బూతులు తిడతా ఉంటాం. ఈ నాలుగు చేసే పని అది. ఒక నోటి నుంచి ఆశీర్వాదం వస్తుంది, శాపాలు వస్తూ ఉంటాయి. ఇలాగ ఉండకూడదు సహోదరులారా అని యాకోబు రాస్తున్నాడు. ఎవడు కూడా నాలుకను స్వాధీనం చేసుకోలేడట. అది మాటల వల్ల కూడా కిల్ చేసేటువంటి మనుషులు ఉంటారు కొంతమంది. కానీ క్రైస్తవులు ఆ విధముగా ఉండకూడదు. మనలో ఎవరైనా అలాంటి వాళ్ళు ఉంటే, ఇతరులను హర్ట్ చేసే వాళ్ళు ఉంటే, హర్ట్ అయ్యాడని అవతలకు తెలియగానే సారీ ఎక్స్క్యూజ్ చెప్పేస్తే సమస్య నిండిపోతుంది. ఆర్ యూ హర్టింగ్ అదర్స్? ఆర్ యూ హర్టింగ్ ది ఫీలింగ్స్ ఆఫ్ అదర్ పీపుల్, వైఫ్ ఆర్ హస్బెండ్? జాగ్రత్తగా నువ్వు
ఒక క్రమశిక్షణతో కూడినటువంటి జీవితాన్ని నువ్వు జీవించాలి. సాటనిక్ నేచర్, ఫిర్యాదు చేసే స్వభావము నీకు ఉండకూడదు. సామెతల్లో ఏమి రాయబడిందంటే 10వ అధ్యాయము, తన నోరు కాచుకున్నవాడు తనను కాపాడుకున్న, ఓర కనుక మాట్లాడువాడు తనకు నాశనము తెచ్చుకున్న. ఎప్పుడైనా సరే ఎవరో రోడ్డు మీద వెళ్తున్నవాడు ఎవడో శత్రువు అనుకోండి, వాడి మీద ఏదో కక్ష తెచ్చుకోవాలనుకున్న కూడా ఉన్నాడు అనుకోండి, వెళ్ళి ఆయన్ని కొట్టడం, తిట్టడం, ముందు తిడతారు, రియాక్ట్ అయ్యి వాడు కూడా చేసుకోబోతాడు. అప్పుడు ఆయన్ని పొడి చేయడం, చంపేయడం చేస్తూ ఉంటారు. ఇది సమాజంలో జరిగేటువంటిది. నోరు మూసుకుని కూర్చుంటే దానికంటే మంచిది ఇంకొకటి లేదు. ఈ నోరు వల్లే కదా యుద్ధాలు జరుగుతూ ఉంటాయి. ప్రైమ్ మినిస్టర్, చీఫ్ మినిస్టర్ నోరు వల్లే కదా. అలాగే అరాచకాలు జరుగుతూ ఉంటాయి. ఈ నోరు వల్లే కదా గొడవలు అవుతూ ఉంటాయి, హత్యలు అవుతూ ఉంటాయి. అందుకనే హీ హూ గాడ్స్ హిజ్ లిప్స్ గాడ్స్ హిజ్ లైఫ్. ఎవడైతే నోరు, ఒక యజమానుడు కింద పనిచేసేవాడు, వాడి నోరు సరిగ్గా లేదనుకోండి, ఆ పనివాడు యజమానుడు ఉద్యోగం నుంచి అని పీకేస్తాడు. మీరు అధికారులకు లోబడి ఉండండి అని, మీరు మనమందరం ప్రభువుకు లోబడి ఉండాలి, అధికారులకు కూడా లోబడి ఉండాలి. ప్రియమైన వాళ్ళ, ఈ విషయాల మీద అన్ని ఆలోచించండి. నెగిటివ్ థింకింగ్ ఎప్పుడు కూడా నీ జీవితము, నీ యొక్క పనులు, ఉద్యోగాలు, నీ సంసారం, నీ పిల్లలు, నీ కడుపు, కూరలు, బిర్యానీలు, ఇదే టైప్లో ఎన్ని డబ్బులు పోగేసుకుంటున్నాం, బ్యాంకుల్లో ఎంత ఉంది, ఏమీ రావు. ఇలా మా యోబ్ అంటాడు, ఇవాళ టెక్స్ట్ తీసుకుంది యోబే, ఈ లోకంలోనికి మనం ఏమీ తీసుకురాలేదు, ఏమీ తీసుకెళ్ళలేదు, అన్ని వేళలా నేను దేవుణ్ణి థ్యాంక్ యూ లార్డ్ అని చెప్తాను అంటున్నాడు. 23 ఏళ్ళు పరిచర్యలో మనము కొనసాగుతూ 24వ సంవత్సరంలోనికి వెళ్ళామంటే ఇది ఆషామాషి కాదు. ఈ జూమ్ ద్వారా వింటున్నటువంటి పిల్లవాళ్ళు కొంతమంది అప్పుడు పుట్టలేదు. హౌ డిఫికల్ట్ ఇట్ ఈస్, బట్ హౌ గాడ్ బ్లెస్డ్ us all the 23 years. అందుకనే సెలబ్రేట్ చేద్దాము అకేషన్ అని హాల్ని రేపు ఆదివారం ఓపెన్ చేసి, ఆ రోజు వీ వాంట్ టు సెలబ్రేట్ ఇట్ బై హ్యావింగ్ ఏ లవ్ ఫీస్ట్, ప్రేమ విందు పెట్టుకుందామని ఆలోచన చేస్తున్నాం. ఆ విధంగా దేవుని చిత్తమైతే జరుగునుగాక. యోబు గ్రంథంలో చూసినటువంటి విషయాల్లో సాతాను ఫిర్యాదు, ప్రతికూల ఆలోచనలు, ఆ తర్వాత ఈ లోకములో ఉండేటువంటివి ఆశలు నెరవేర్చుకోవాలనుకోవడాలు, ఇవన్నీ కూడా క్రైస్తవ నోరు అదుపులో ఉంచుకోకుండా విస్తారంగా మాట్లాడడం, ఇవన్నీ కూడా తగ్గించుకోవడానికి ప్రయత్నం చెయ్యి. నీ మనసుకు చెప్పు, నీ మెదడులో నీకు నువ్వు ఎప్పుడు యాంటీగా ఆలోచిస్తుంటే కొన్ని కెమికల్స్ కూడా ఈ మైండ్లో నీకు తెలియకుండా డెవలప్ అవుతాయి. నేను కెమిస్ట్రీ మ్యాన్ కాబట్టి నాకు తెలుసు. ఈ మైండ్లో నీకు పిచ్చి అయిపోతుంది కొంతకాలానికి. నెగిటివ్ మెంటల్ వచ్చేస్తుంది. కొంతమంది ఆత్మహత్యలు కూడా చేసుకుంటూ ఉంటారు. నీకు తెలియకుండానే ఒక రకమైనటువంటి కెమికల్స్ బ్రెయిన్లో స్రవిస్తూ ఉంటాయి. ఎప్పుడు నెగిటివ్గా ఆలోచించడం, అబద్ధాలు, అవాస్తవాలు మాట్లాడుకోవడం, ఎప్పుడు కూడా ఎలాంటివి ఉంటే ప్రార్థన ద్వారా, క్షమాపణల ద్వారా, బైబిల్ చదవడం, బైబిల్ వాక్యాలు జ్ఞాపకం చేసుకోవడం, అదేవిధంగా పాస్టర్ గారు ఏం చెప్తున్నాడో అవన్నీ మెదడులోకి ఎక్కించుకోవడం, అవసరం వచ్చినప్పుడు ఒకసారి రివైవ్ చేసుకోవడం, సాతాను శోధనలు వచ్చినప్పుడు దేవుని మీద మనం వేయకుండా మనము ఒక్కొక్కసారి మన తప్పుదాల వల్ల మనం శోధనలో పడిపోతూ ఉంటాం. దేవుని వల్ల శోధనలో పడం. ప్రియమైన వాళ్ళ, మీ జీవితాల్లో మీరు నాశనం అయిపోయే విధంగా ఉండడానికి ఆయన మిమ్మల్ని పిలవలేదు. ప్రార్థన చేయండి. యోబు ఆస్తి చుట్టూ, పిల్లల చుట్టూ కంచేసేసాడట. ఆ కంచెని పీకే అంటాడు అపవాది. నీ చుట్టూ, నా చుట్టూ కంచెని వేశాడు. అయితే ఒక్కొక్కసారి కొన్ని శోధనలు మనకు వచ్చినప్పుడు మనం విచారించుకోవాలి. ఆ శోధనలో మనం ఏం చేయాలంటే, మనకు ఎదురయ్యే సమస్యల గురించి ఫిర్యాదు చేయడం మానివేసినప్పుడు సంతోషం వస్తుంది. మనకు లేని సమస్యలన్నిటినీ బట్టి దేవునికి ఎప్పుడు కూడా ధన్యవాదాలు, వందనాలు తెలియచేయాలి. యాక్సిడెంట్ అయ్యి కాలు ఇరిగిపోతే నా కాలు 2 పోలేదు అనుకోకూడదు. నీ 2 కాళ్ళు పోతే, లేదా నేను పోతే నా ఫ్యామిలీ ఏమైపోతుంది, దేవుడు రక్షించాడు కదా అని అనుకోవాలి. ఏదో చిన్న వ్యాధి వచ్చింది, పెద్ద డబ్బున్న వాళ్ళే వ్యాధులు, చికిత్సలు చేసుకోలేక చనిపోతున్నారు. అలా చేయలేదు కదా దేవుడు. నన్ను ఈ వ్యాధితో రక్షించి బయటకు పడవేశాడు, నా కుటుంబాన్ని చూసుకోవడానికి, ఆయన సేవ చేయడానికి.
అంటే గుడ్డులో మెల్ల అన్నట్టుగానే ఎప్పుడు కూడా ఇంతకంటే పెద్ద అపకారం జరగలేదు కదా అన్న విధముగానే మనం ఎప్పుడు కూడా థ్యాంక్ యూ లార్డ్ అని చెప్పాలి. యోబు అయితే మంచిలోను చెడులోను నేను దేవునికి వందనాలు అని అంటున్నాడు. మనం ఒక్కొక్కసారి అనలేము, కానీ అది గుర్తెచ్చుకోవాలి. ఈ ప్రసంగం మీ మనసులో పెట్టుకుని మనకు సమస్యలు ఎదురైనప్పుడు, అయ్యా మాకు ఇలాగెందుకు చేస్తావు. కొంతమంది క్రైస్తవులు కూడా కొన్ని జరిగినప్పుడు, దేవా నువ్వు ఇలాగెందుకు చేస్తావు, నేను నమ్ముకున్నాం, మేము చర్చికి వెళ్ళడం మానేస్తాం, మేము వెళ్ళడం అసలే మానేస్తాం, పూర్తిగా మానేస్తాం, మేము అసలు నేను ప్రార్థన చేయమంటా ఉంటారు. నామకార్థపు క్రైస్తవులు, వాళ్ళు క్రైస్తవులే కాదు, అలాంటి వాళ్ళని చూసి నువ్వు వాతలు వేసుకోకు. యూఆర్ ఎ పర్ఫెక్ట్ క్రిస్టియన్. 23 ఏళ్ళు తర్పీదు, 2 ఏళ్ళు చదివితే ఇంటర్మీడియట్ వస్తుంది సర్టిఫికేట్, 3 ఏళ్ళు చదివితే ఒక డిగ్రీ సర్టిఫికేట్ వస్తుంది. నువ్వు పీజీ చేస్తే 2 ఏళ్లలో నువ్వు పోస్ట్ గ్రాడ్యుయేట్ అవుతావు. డాక్టరేట్ అంటే 3 ఏళ్ళు 4 ఏళ్ళు 5 ఏళ్ళు వస్తుంది. 23 ఏళ్ళు విద్యలో నువ్వు ఉండి ఉండగా నీకు ఎన్ని దేవుడు ఆ సర్టిఫికెట్ల కంటే గొప్పవి నీకు ఇస్తున్నాడు. మనసులో ఎక్కించుకున్నావా? అసలే ఏం చెప్తున్నానో అసలు నువ్వు అర్థం చేసుకున్నావా? ఈ వాక్యం వెనక ఎంత కృషి ఉందో అర్థం చేసుకుంటున్నారా? ప్రియులారా, సమస్యలు ఎదురైనప్పుడు దేవుడు మాకు ఇలాగేం చేశాడు అనుకోకుండా, ఇంతకంటే గొప్ప గంభీరమైనటువంటి సమస్యలు మాకు రాలేదు కదా, దేవానికి వందనాలని మనం చెబుదాం. చివరిగా